his name is John C. హలో ఫ్రెండ్స్, అందరికీ నమస్తే. అందరూ ఎలా ఉన్నారు? ప్రస్తుతం వీడియో చూస్తున్న సమయంలో మీ మూడ్ ఎలా ఉన్నా సరే ఈ వీడియోని చివరి వరకు చూస్తే మీరు మంచిగా ఎంటర్టైన్ అవుతారు, మంచిగా నవ్వుకుంటారు కూడా. సరే, దానికంటే ముందుగా అసలు ఈ వీడియో దేని గురించో తెలుసుకుందాం. మనుషుల్లాగా అడవిలో ఉండేటువంటి జంతువులు ఉండవు. అవి ఎప్పుడు ఇతర జంతువులతో గొడవ పడుతూ ఉంటాయి. అయితే వాటికి తెలియదు ఎవరితో గొడవ పడాలి, ఎవరితో గొడవ పడకూడదన్న విషయం. వాటికి నచ్చినట్టు ఏ జంతువుతో పడితే ఆ జంతువుతో గొడవ పడడానికి చూస్తాయి. కొన్నిసార్లు సక్సెస్ అవుతాయి, కొన్నిసార్లు మొత్తం ప్లానే బెడిసి కొడుతుంది. అనుకున్నదోటి జరిగేదోటి అన్నట్టు పుడింగిలాగా గొడవ పడదాకొచ్చిన జంతువే అన్ని మూసుకుని వెనక్కి వెళ్ళిపోతుంది. అటువంటి ఇన్సిడెంట్స్ మీరు ఇప్పుడు చూడబోతున్నారు. ముందుగా ఒక గొర్రెల్లా పుడింగిలాగా వేరే గొర్రెళ్లతో గొడవ పడ్డానికి వెళ్లి వేరే గొర్రెల్లా కొట్టిన దెబ్బలకి ఎంత స్పీడ్ తో అయితే వచ్చిందో అంతే స్పీడ్ తో వెనక్కి వెళ్తే ఎలా ఉంటుందో ఒక్కసారి చూసేయండి. ఈ జూకు వచ్చిన వాళ్ళందరూ వీటి గొడవని మంచిగా ఎంజాయ్ చేస్తున్నారు. లక్కీగా బుల్లెట్ ప్రూఫ్ గ్లాస్ ఉంది కాబట్టి సరిపోయింది. అవి గొడవ పడతాం ఎలా ఉన్నా కానీ వేళ్ళన గాల్లోకి ఎగరేసిద్దాం. ఇక్కడ ఒక ఎలక్ట్రికల్ ని చూసి కుక్క తెగ మురుగుతుంది. కుక్క ఎంతలా మురుగుతున్నా సరే రేస్ గుణంలో శృతిహాసం మాదిరిగా మన ఎలక్ట్రికల్ గారు కూడా ఏమాత్రం స్పందించట్లేదు. దీంతో కుక్కకి కోపం వచ్చి, యారా నీకంటే సైజులో పెద్దోడిని, కాస్తన్నా రెస్పెక్ట్ ఇవ్వాలి కదా, కాస్తన్నా కదలాలి కదా అని కోపంగా కుక్క ఎలక్ట్రికల్ ని నోటితో గట్టిగా పట్టుకుంది. దోల తీరిపోయింది. ఎందుకంటే ఎలక్ట్రికల్ గారిని పట్టుకుంటే షాక్ కొట్టిద్ది. అందరూ ఒక్కసారి వీడియో ఫుటేజ్ ని సరిగ్గా గమనించండి. ఇక్కడ మన పులిరాజా గారు ఓవర్ కాన్ఫిడెన్స్ తో ఎలుగుబంటిని పట్టుకుని దాని సంగతి తేలుద్దామనుకున్నారు. అయితే మన ఎలుగుబంటి గారు దీనికంటే స్ట్రాంగ్. ఏందిరా నన్నే భయపడతావా అని రివర్స్ లో తిరిగి పులినే తరిమేసింది. దగ్గరికి వెళ్ళిన దాకా ఉండే ఇంకొక పులి ఉంది. ఆ పులి ఇంకా వెళ్ళట్లేదని, యారా నీకు స్పెషల్ గా పొట్టిట్టు చెప్పాలా, ఎలా నీతోనేరా చెప్పేదే, వెళ్తావా రెండు తగిలించమంటావా అన్నట్టు ఎలుగుబంటి చూసింది. ఎందుకు వచ్చిన గొడవ అని రెండు పులులు జంప్ అయిపోయి అక్కడి నుంచి. మనుషులు మాత్రమే కాదు, జంతువులు కూడా వాటి ఫ్యామిలీని కాపాడుకోవడానికి ఎంత రిస్క్ అయినా తీసుకుంటాయి. ఈ మాట ఎందుకన్నానో ఈ ఇన్సిడెంట్ చూస్తే మీకే అర్థమవుతుంది. ఇక్కడ ఒక బాబుని ఒక భయంకరమైన ముసలి పట్టేసుకుంది. ఆ ముసలి నుంచి బాబుని అంటే ఈ ఫ్యామిలీలో ఒక్కదైన బాబుని కాపాడడం కోసం ఇవన్నీ కలిసి ముసలితో పోరాడతాయి. ముసలితో గొడవ పడ్డం ప్రమాదం అని తెలిసినా సరే ఇవన్నీ కలిసి ముసలితో పోరాడి వాటి ఫ్యామిలీ మెంబర్ని కాపాడుకున్నాయి. ఇక్కడ ఒక కంగారు నీటిలో నుంచుని ఉంటే ఒక కుక్క రారా తేల్చుకుందాం అన్నట్టు నీటిలోకి దిగి కంగారుతో గొడవ పడ్డానికి చూస్తుంది. అయితే కంగారు మాత్రం మామూలుగా ఊరుకుంటుందా, కుక్కను ఊతిగా అవతల పారేస్తుంది. ఏంట్రా అరుస్తున్నా, నాతోనే గొడవ పడతావా, నేనేం చేశాను నిన్ను, ఇప్పుడు అయిపోయారు నా చేతిలో, నీకు సాగు ఈరోజు. రే తెల్లడాగ్గు, నీకు రెండు తగిలించమంటావా, ఇక్కడి నుంచి వెళ్తావా, నన్ను వదిలే అన్నాయి, ఆడికి నాకు సంబంధం లేదు. ఈ వీడియో మిమ్మల్ని ఖచ్చితంగా ఆశ్చర్యపరుస్తుంది. ఎందుకంటే పిల్లిని చూసి ఎలుగుబంటి పారిపోవడం ఎప్పుడైనా చూసారా? ఖచ్చితంగా చూసి ఉంటారు. అయితే ఇక్కడ చూడండి, పిల్లిని చూసి ఎలుగుబంటి పారిపోయింది. పారిపోవడం కాదు, పిల్లే పరిగెట్టించింది ఎలుగుబంటిని. ఈ ఎలుగుబంటి సైజు పెరిగింది తప్ప మ్యాటర్ ఏం లేదు, పిల్లిని చూసే పరిగెట్టేసింది. మేక, ఆవు వీటి రెండింటికి మధ్య గొడవ జరిగితే ఎవరు గెలుస్తారు? మేక కంటే ఆవు సైజులో పెద్దది కాబట్టి ఆవు గెలుస్తుంది అనుకుంటాం. కాకపోతే ఇక్కడ రివర్స్ లో జరిగింది. మేక సరిగ్గా తలతో ఒక్క గుద్దు గుద్దేసరికి ఆవు టబేలమని పడిపోయింది. ఇక్కడ హైనా ఒకటి మాత్రమే ఉంది. కాకపోతే హైనాకి దగ్గరలో 20కి పైగా వైల్డ్ డాగ్స్ ఉన్నాయి. అందుకే సేఫ్టీగా ఉండడం కోసం హైనా తన ఫ్రెండ్స్ ని పిలవాలనుకుంది. దూరంగా ఉన్న వాళ్ళ ఫ్రెండ్స్ రావాలి అంటే హైనా చేసే చిన్న సౌండ్ సరిపోదు. అందుకే సౌండ్ గట్టిగా రావడం కోసం అరిచే సమయంలో తలను కిందకు వంచి అరుస్తున్నది. అప్పుడు రీసౌండ్ వస్తుంది కదా, డబుల్ సౌండ్ వినపడుతుంది. హైనా పడ్డ కష్టానికి లక్కీగా ఫలితం దొరికింది. వాళ్ళ ఫ్రెండ్స్ విని హైనా దగ్గరికి వచ్చారు. ఇక్కడ హైనాస్ వైల్డ్ డాగ్స్ అరుచుకుంటున్నాయి. ఎవరు గెలుస్తారు? చాలాసేపు పరిచిన తర్వాత ఎందుకు వచ్చిన రిస్క్ లేని వైల్డ్ డాగ్సే వెనక్కి తిరిగి పారిపోయాయి. ఇక్కడ రెండు సింహాలకి
ఒక అడవి గేదె ఒంటరిగా దొరికింది అని ఈ సింహాలనుకున్నాయి. అందుకే వెంటనే ఒంటరిగా ఉన్నటువంటి ఈ అడవి గేదె పైన దాడి చేశాయి. అయితే అడవి గేదె ఫ్రెండ్స్ దగ్గరలోనే ఉన్నారు. వచ్చారు, సింహాలను ఎత్తి అవతల పడేశారు. ఇక్కడ ఒక సింహం అడవి గేదెలపైన దాడి చేయడం కోసం గడ్డి పొదల్లో ఉంది. ఈ విషయాన్ని ఒక అడవి గేదె గమనించి ఇది మమ్మల్ని వేసేదేంటి, నేనే వీడిని వేసేస్తా అని సింహం దగ్గరికి వెళ్లి సింహాన్ని ఆట ఆడుకుంది. ఒరే సింహం, ఆగరా, ఎక్కడికి వెళ్ళిపోతున్నావు, ఓ దెబ్బ తిను. చిచి, ఈ అడవి గేదె గడికి రెస్పెక్ట్ ఇవ్వడం తెలీదు. కనీసం సింహాన్ని కూడా చూడకుండా గాల్లోకి ఎగరేస్తాడు. ఇప్పుడు కాలుకి ఆయింట్మెంట్ రాసుకోవాలి, అయినా తగ్గుద్దో లేదో తెలీదు. ఇక్కడ కొన్ని హైనాస్ కి ఒక ఆడసింహం ఒంటరిగా దొరికింది. అలా అని హైనాస్ అనుకుని ఈ సింహం పైన దాడి చేశాయి. చాలాసేపు ఈ ఆడసింహం ఒంటరిగానే పోరాడింది. అయితే లక్కీగా వీళ్ళ ఫ్యామిలీ మెంబర్స్ వచ్చారు, హైనాస్ ని తరిమేశారు. ఇక్కడ ఒక హైనా 14 నెలల చిరుతపులి పిల్లను ఆహారంగా మార్చేసుకోవడానికి చూసింది. అయితే చిరుతపులి చిన్నప్పుడే ట్రైనింగ్ తీసేసుకుంది ఫాస్ట్ గా చెట్టు ఎక్కడం ఎలా అని. అదే ఈ రోజు చిరుతపులి పిల్లను హైనా నుంచి కాపాడింది. ఇక్కడ కొన్ని చిరుతపులులు కలిసి ఒక అడవి పంది పిల్లను చూసి ఒంటరిగా ఉంది కదా, మంచింగ్లోకి పని అవుతుందని దాన్ని ఆహారంగా మార్చుకోవడానికి ట్రై చేశాయి. ఈలోగా పందిపిల్ల పేరెంట్స్ వచ్చేసాయి. చిరుతను మామూలుగా తోలలేదు, కుక్కను తరిమినట్టు తరిమేశాయి. హైడ్ అండ్ సీక్ ఆట మనుషులు మాత్రమే కాదు, జంతువులు కూడా ఆడతాయి. ఇక్కడికి వచ్చిన పుల్లుకి దొరకకుండా ఒక బాతు భలే దొక్కుంది. హే పులి బ్రో, నన్ను పట్టుకో. అర్రే, దొరికేస్తాననుకున్నావా? ఆశ దోశ అప్పడం వడ. ఇక్కడ బ్రో, ఇక్కడ పట్టుకో. ఆహా, మళ్ళీ దొరుకుతాననుకున్నావా? అచ్చకచ్చగా. అరే బాతుగా, అసలు ఎక్కడున్నావురా? ఏంటి బ్రో అటు ఇటు వెతుకుతున్నారు? నేను ఇక్కడే ఉన్నాను, ఇలా రండి. ఆహా, నాకు ఇంట్రెస్ట్ లేదు, పోనివ్వండి, నాకు ఇంట్రెస్ట్ లేదు. అది ఇక్కడ 2 కుక్కలు కలిసి చాలాసేపటి నుండి గాడిదను ఇబ్బంది పెడుతున్నాయి. ఎప్పటి వరకు ఇబ్బంది పెట్టాయి తెలుసా? గాడిదకు కోపం వచ్చి ఒక కుక్క తోకబెట్టుకుని విసిరేంత వరకు ఇబ్బంది పెట్టాయి. ఇది ఫ్రెండ్స్, వీడియో కనుక మీకు నచ్చినట్లయితే వీడియోని లైక్ చేయండి. వీడియో మీకు ఎలా అనిపించిందో కామెంట్ బాక్స్లో కామెంట్ చేసి చెప్పండి. వీడియోని చివరి వరకు చూసినందుకు అందరికీ థ్యాంక్స్.